샤샤가 알려주는 핸드폰 키캡 만들기. 안녕하세요, 샤샤입니다. 오늘은 우리 친구들을 위해서 키캡 만들기 영상을 다시 준비했습니다. 먼저 목재 키트를 보면 상과 하로 나뉘어져 있습니다. 여기에는 기본 키캡과 발바닥 모양 키캡을 넣을 수 있습니다. 여기에는 하트 키캡을 넣을 수 있어요. 살짝 모양이 다르지만 만드는 방법은 같습니다. 이제 소품을 알아볼까요? 반짝이 스티커, 소품들, 목공풀, 뒤로 보면 긴 막대, 짧은 막대, 양면 테이프가 있습니다. 만들기 전 주의사항. 목재 키트 상, 하 또는 대1, 대2에 있는 연결고리 부품은 각자 판에 있는 것을 사용해야 해요. 서로 다른 판에 있는 연결고리는 맞지 않습니다. 이제 목공풀을 준비해주세요. 목공풀의 내부 뚜껑은 빼주세요. 빠지지 않는다면 도움을 요청하시는 게 좋습니다. 목재 키트 하에는 1번부터 6번까지 있습니다. 지금은 1번과 2번 연결고리 2개를 준비해주세요. 뒤에 마스킹 테이프가 있다면 그건 떼고 사용해주셔도 됩니다. 연결고리 하나는 여유분입니다. 이제 순서대로 쌓아서 만들 거예요. 1번 위에 2번, 그 위에 연결고리를 넣어서 붙여주세요. 화면을 참고해주세요. 연결고리를 넣을 때는 꼭 끝까지 넣어주셔야 합니다. 목공풀도 꼭 사용해주셔야 해요. 화면처럼 꼭 넣어주세요. 3번 판을 그 위에 붙여주세요. 같은 방법으로 위로 쌓아서 6번까지 붙여주세요. 중간중간에 목공풀이 좀 튀어나왔다면 물티슈로 닦아주셔도 좋습니다. (5번) (6번) 붙이기 전에 소품 봉투에서 긴 막대를 꺼내어 화면처럼 구멍에 넣어주세요. 이유는 판이 반듯하게 붙었는지 확인하기 위함입니다. 번거롭다면 6번까지 붙이고 확인하셔도 괜찮습니다. 가끔 판이 삐뚤어지게 붙여지면 키캡이 안 들어갈 수 있습니다. 여기까지 조립이 되었다면 핸드폰 키캡의 아랫판이 완성된 것입니다. 물티슈로 주변을 정리해 주셔도 좋습니다. 이제 키캡을 넣어볼 차례예요. 기본 키캡은 잘 들어가네요. 발바닥 키캡도 잘 들어갑니다.
하트 모양 키캡은 조금 사이즈가 다릅니다. 키캡의 양면 테이프를 떼고 붙이면 안 떨어집니다. 그 다음 이 아래판에 색칠을 해볼까요? 키캡을 넣지 않고 채색을 하셔도 좋고요. 키캡을 넣고 채색을 하셔도 좋습니다. 지금 채색할 판은 6번 판 위에 채색을 하셔야 합니다. 핸드폰 키캡의 아래쪽에 맨 위판은 6번이기에 이 부분에 색을 칠해주시면 됩니다. 키캡을 넣어서 아래판 완성! 이번엔 상판을 준비해주세요. 상판은 7번부터 12번까지 있습니다. 만들기 방법은 하판과 동일합니다. 상판에 7번, 8번 연결고리 2개를 준비합니다. 하판과 동일하게 연결고리 1개는 여유분입니다. 하트키캡의 목재판은 대1이라고 써 있습니다. 만들기 방법은 동일해요. 7번 위에 8번을 붙이고 연결고리를 붙여주세요. 그 다음부터는 동일합니다. 번호 순서대로 쌓아서 붙여주세요. 연결고리를 화면처럼 붙여주세요. 잘 안 들어갈 경우 판이 삐뚤어져 있을 수 있습니다. 잘 맞춰서 붙여주세요. 연결고리까지 붙였다면 번호 순서대로 쌓아서 붙여주세요. 12번까지 붙여주세요. 여기까지 붙였다면 핸드폰 키캡 위판은 완성입니다. 화면을 골라서 붙여주세요. 제일 위에 올라온 12번 판에 자유롭게 채색을 해주세요. 화면처럼 짧은 막대를 이용해서 연결을 해주세요. 잘 안된다면 부모님께 요청을 하세요. 천천히 화면을 보면서 따라해주세요. 저는 잘 안 끼워져서 부모님께 도움을 요청했습니다.
아까 키캡을 안 넣으신 분들은 지금 넣어서 완성해주세요. 키캡에 붙어있던 양면 테이프를 이용하면 안 떨어집니다. 소품을 이용해서 키캡과 키캡 외관을 꾸며주세요. 키캡 위에 소품을 붙일 때는 스티커를 이용해주세요. 키캡 외관을 펜이나 스파트로 열심히 꾸며주세요. 그림을 자유롭게 그려주셔도 좋습니다. 핸드폰 외관에 파츠를 붙일 때는 목공풀을 이용해 주셔도 좋습니다. 마지막으로 키캡까지 자유롭게 꾸미면 완성! 짠! 나만의 휴대폰 키캡이 완성되었습니다. 다음에 또 만나요. 안녕!